자, 그럼 일단 세팅을 먼저 한번 해볼까요? 오늘 80개 만들면 될 것 같습니다. 계속. 자, 그러면 자기가 뭐 할지 후닥후닥. 연주가 이거 CPR 넣을래? 네? CPR. 너뭐 넣을래? 저요? 저는 뭐 상관없는데 이거 넣을까요? 그래, 이거 3개. 네. 한번 한번 술에 소금물. 제가 한번 도와주시겠습니다. 남는 거 뭐 어떻게 해요? 한두 가지가 빠져가지고 전화 오는 경우들이 있어. 넣을 때 분업을 해서 나는 어떤 것만 넣을 거면 어떤 것만 넣을 거를 생각을 해. 뭐뭐가 들어가는지 하나 세팅을 해보고 그 다음에 나누면 되잖아. 얘를 먼저 넣는 거지? 얘를 먼저. 얘를 먼저 넣고. 택배가 나가고 하는 막 이렇게 된다고. 작업을 할 때 얘네들이나 이렇게 흔들리는 것들은 그냥 하나에다 딱 넣어서 스티커를 5장 넣어야 돼. 5장? 스티커 5장이요. 아, 이게 제일 어려운 거. 그러면 네, 5장이요. 800장일 거예요. 일단은 헌금 하나 주시고. 이거 붙여야 돼. 이쪽 면에다가 쭉 쌓쳐. 이쪽 면. 일단.